ދިވެހިރާއްޖޭގަ މިހާރު ތަފާތު އެކި ކުދި ވިޔަފާރިތައް ކުރައްވާ ފަރާތްތައް އެބަ ތިއްބެވި. އެހެން ނަމަވެސް، މި ކުދި ވިޔަފާރިތައް ކުރައްވާ ފަރާތްތަކުގެ އެންމެ ބޮޑު ޝަކުވާޔަކަށް ވެފަ މި އޮންނަނީ، ރާއްޖޭން ބޭރަށް މާކެޓް ނުކުރެވޭ ވާހަކަ، މާކެޓް ކުރެވުނު ކަމުގަ ވީނަމަވެސް، ތަކެތި ވިއްކުނު ކަމުގަ ވީނަމަވެސް، އެ ފައިސާ ދިވެހިރާއްޖެ ނުގެނެވޭ ވާހަކަ. އެހެން ނަމަވެސް، މިދިޔަ ހަފްތާގެ ތެރޭގަ ހޭޔަންބޯގެ އެކްސްކްލޫސިވް ސްޕޮންސަރ އުރީދޫ މޯލްޑިވްސުން މިވަނީ ޕޭޕަލް ދިވެހިރާއްޖެ ތައާރަފްކޮށް، ވިޔަފާރިވެރިންނަށާ ދިވެހިންނަށް މި ޚިދުމަތް ފޯރުކޮށްދޭން ފަށާފަ. މުޅި ދުނިޔެއިން ދިވެހިރާއްޖެ. އުރީދޫގެ އެމް-ފައިސާ މެދުވެރިކޮށް، ޕޭޕާލްގެ ހިދުމަތް މިހާރު ލިބިވަޑައިގަންނަވާނެ. މިކަމާ ގުޅޭ އިތުރު ތަފްސީލް ހިއްސާކުރެއްވުމަށްޓަކާ މި ޕްރޮގްރާމްގަ އަޅުގަނޑާ އެކީގަ މި ބައިވެރިވެވަޑައިގަންނަވަނީ އުރީދޫގެ ސީސީއޯ ހުސެން ނިޔާޒް. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. ޝުކުރިއްޔާ. ތަންކޮޅެއް ކުރިން އަޅުގަނޑު ފަށާނެ އިނގޭތޯ. މި އެންމެ ފުރަތަމަ މި ޕޭޕަލް މި ޚިޔާލު މި ވުޖޫދުވެގެން އައީ ކިހާ ހިސާބަކުންތޯ؟ އަދި މިއަދާ ހަމައަށް އެ މަސައްކަތް ކުރެވިފަ މިހާރު ތައާރަފް ކުރެވިފަ އޮތް އިރުގަ އެ މަސައްކަތް ކުރިއަށް ދިޔައީ ކޮންގޮތަކަށްތޯ؟ ޕޭޕަލްގެ ވާހަކަ މި ސަރުކާރު އައިންސުރެ ޕޭޕަލްގެ ވާހަކަ ދައްކަން. ދެން އަޅުގަނޑުމެން ވެސް އޭގެ މަސައްކަތް އޭރުގަ ކޮންމެސް ވަރަކަށް ފަށާފަ އޮއްވަ ދެން ސަރުކާރުގެ މި އިނިޝިއޭޓިވްގެ ތެރެއިން ސަރުކާރުން ވަނީ ޕޭޕަލްއަށް ވެސް ލިޔެފަ އެކަންތައް ގެނައުމަށްޓަކާ. ދެން އޭރުގަ ދެން އަޅުގަނޑުމެން އަނެއް ގަތަރު އަޅުގަނޑުމެން ހެޑްކުއާޓާސްގަ ޕޭޕަލްގެ ވާހަކަތައް ދެކެވެމުން ދަނީ. ދެން އެގޮތުން އަނެއް އަޅުގަނޑުމެންގެ ފިންޓެކް ގަތަރުގަ އިންނަ އުރީދޫ ފިންޓެކްގަ މި މަސައްކަތް ކޮންމެސް ވަރަކަށް ފެށިފަ އޮތީ. ދެން ޕޭޕަލްއާ މިކޮޅު ސަރުކާރުން ކުރި މަޝްވަރާގެ ތެރެއިން ޕޭޕަލުން މި ޗޫސް ކުރީ ރާއްޖޭގަ އުރީދޫ އޮތީމަ އުރީދޫ މޯލްޑިވްސް އެކީގަ ރާއްޖޭގަ މި ލޯންޗް ކުރާނީ. ދެން އެގޮތުން އަޅުގަނޑުމެންނަށް މީގެ އަނެއް ރަސްމީކޮށް އަޅުގަނޑުމެންނަށް މިދިޔަ އަހަރު ކުރީކޮޅު ޕޭޕަލްއާ އެކީގަ މަސައްކަތް ފެށިގެން ދިޔައީ. ދެން ވަރަށް ބޮޑު މަސައްކަތެއް އަޅުގަނޑު ޕޭޕަލް އަޅުގަނޑުމެންނާ އެކީ މަސައްކަތް ފެށިއިރުގަ އަޅުގަނޑުމެންގެ އެމް-ފައިސާ ޕްލެޓްފޯމް އިވެލުއޭޝަންތަކާ އޭތީގެ ހުރި އިންޓެގްރިޓީއާ އޭގަ ބޭނުންކުރަންޖެހޭ އިތުރު ވަސީލަތްތަކާ އެއްޗެހި އެސެސްމަންޓެއް ހަދާފަ އަޅުގަނޑުމެން ކާރިއަށް ބުނީ މިވަނަ މިވަނަ ޗޭންޖެސްތަކެއް މިވަނަ މިވަނަ އަޕްގްރޭޑްތަކެއް ބޭނުންވޭ މިއާ އެކީގަ. ދެން އެހެންވެގެން މި އެހާ ދުވަސް މި ނެގީ މިކަންތައް ކުރުމަށްޓަކާ. އެ ޕޭޕަލްއަކީ އިންޓަރނޭޝަނަލް ވަރަށް ބޮޑު އަނެއް ފިންޓެކް ވޮލެޓެއް އެއީ. އެހެން އެމީހުންގެ އެ ލެވަލްއަށް އަޅުގަނޑުމެންގެ އެމް-ފައިސާ ޕްލެޓްފޯމް ގެނައުމަށްޓަކާ ހަމަ އަޅުގަނޑު ވަރަށް މަސައްކަތް ކުރަން ޖެހުނު އެކަން އަޕްގްރޭޑްކޮށް ވަރަށް ގިނަ އިތުރު ފީޗާސްތައް އެމް-ފައިސާ ތެރޭގަ އެނޭބަލް ކޮށްފަ ޕޭޕަލްއާ އެކީ އިންޓަގްރޭޝަން ހެދިގެން މިދިޔައީ. ދެން އެމް-ފައިސާއަށް މި ޕޭޕަލް އިންޓަގްރޭޓް ވުމާ އެކީގަ ކޮބާތޯ އެ މަސައްކަތް ކުރިއަށް ދާނެ ގޮތަކީ ނޫނަމަ ކަސްޓަމަރުން މީގެ ތެރެއިން މި ލިބޭ ހިދުމަތަކީ ކޮބާތޯ؟ ސޯ މީގެ ތެރެއިން އެންމެ ޕޭޕަލްއުން އަޅުގަނޑުމެންނަށް ދިވެހިރާއްޖެ އެންމެ ބޮޑަށް ދެންމެ ކުރިން ވިދާޅުވިހެން މި ރާއްޖެއަށް ޑޮލަރު މި ދިވެހިން އެއްޗިހި އެމޭޒަން ކަހަލަ ތަންތާގަ ނުވަތަ ސްޕޮޓިފައިގަ މިއުޒިކް އެއްޗިހި ވިއްކާފަ އެ ލާރި ގެނެވޭނެ ގޮތެއް ރާއްޖޭގަ ނެތީ. ދެން ޕޭޕަލްއަކީ ދުނިޔޭގެ ހުރިހާ އީކޮމާސްގެ ބޮޑެތި ޕްލެޓްފޯމްތަކުގަ ޕޭޕަލް އިންޓަގްރޭޓް ވެފަ، މިސާލަކަށް އަލީބާބާ ކަހަލަ ޕްލެޓްފޯމްތަކުގަ ހަމަ ޕޭޕަލް އިންޓަގްރޭޓް ކުރެވެނީ، އީބޭ ކަހަލަ ތަންތަނުގަ ޕޭޕަލް މި ބޭނުން ކުރެވެނީ ވަރަށް ބޮޑަށް. އެހެންވީމަ ޕޭޕަލްއަކީ ދުނިޔޭގެސް ވަރަށް މަޝްހޫރު ޕްލެޓްފޯމަކަށް ވެފަ މި އޮންނަނީ މިގޮތަށް ލާރި އެއް ވޮލެޓުން އަނެއް ވޮލެޓަށް މީހުންނަށް ރިސީވްވުމަށްޓަކާ. ދެން އަޅުގަނޑުމެން ވެސް މި އެމް-ފައިސާ ތެރޭގަ އެންމެ ބޮޑަށް މީގެ ބޭނުން ކުރެވެނީ ލާރި ޑޮލަރު ރާއްޖެ ރިސީވް ކުރުމަށް. އެހެން ޕޭޕަލް އަޅުގަނޑުމެން އެމް-ފައިސާ ތެރޭ ގޮއްސަ ޕޭޕަލް މި އެކައުންޓް ޖެހޭނެ ލިންކް ކޮށްލަން. ލިންކް ކޮށްލީމަ ޕޭޕަލްގެ އެއާ ޕޭޕަލްއާ އެމް-ފައިސާ އިންނާނެ ހަމަ އިންޓަގްރޭޓް ވެފަ އިންނާނެ. ދެން ޕޭޕަލްއަށް އެ އަންނަ ހުރިހާ ޑޮލަރެއް ހަމަ އެމް-ފައިސާ ތެރެއިން ފެންނަން އިންނާނެ. ދެން އޭގެ ތެރެއިން އެމް-ފައިސާ ތެރެއިން އޭގެ ފޮނުވާދޭނެ އެމް-ފައިސާގެ އިންނާނެ ޑޮލަރ ވޮލެޓެއް. ފޮނުވާލާފަ އަނެއްކާ ޑޮލަރ ވޮލެޓުން ފޮނުވާދެވޭނެ ރާއްޖޭގެ ބޭންކްތަކަށް. ފޮނުވާލައިގެން ހަމަ ޑޮލަރ ނެގޭނެ. ވަރަށް ސިމްޕަލް ސީމްލެސް ޕްރޮސެސިން އޭގެ އިންނާނެ. ދެން ހަމަ ހިތަށް އަރާ އިނގޭތޯ ދެން މިހާރު މި އުރީދޫގެ ކަސްޓަމަރުންނަށް އެކަނިތޯ މި އެމްފައިސާ އެޕްލިކޭޝަންގެ ތެރެއިން ޕޭޕަލްގެ ޚިދުމަތް ލިބޭނެ؟ ނޫނޭ، އަބަދުވެސް އެމްފައިސާ އަޅުގަނޑުމެން އުރީދޫގެ އެމްފައިސާ ވިޔަސް ހަމަ ރާއްޖޭގަ ބޭނުންކުރާ ހުރިހާ މޯބައިލް ނަންބަރަކަށް ހަމައެކަނި އުރީދޫ ކަސްޓަމަރުން ހުރިހާ ރާއްޖެ ބޭނުންކުރާ މޯބައިލް ނަންބަރުތަކަށް ވެސް އެމްފައިސާ ބޭނުންކުރެވޭނެ. އަދި ކުރީގަ ވެސް ހަމަ އެމްފައިސާގެ ހިދުމަތް ރާއްޖޭގަ އަޅުގަނޑުމެން ބޭނުންކުރަމުން ދާއިރު ތަންތަނަށް ބިލް ދެއްކުމަށާ ނުވަތަ މި ކަރަންޓް ބިލް، ފެން ބިލް އެއްޗެހި ދެއްކުމަށާ ހަމަ އަހަރުމެން އުރީދޫ ކަސްޓަމަރުން ނޫން އެހެން ކަސްޓަމަރސް ބޭނުން ކުރޭ ހަމަ. އެހެންވީމަ މި އެހެން ކަސްޓަމަރުންނަށް ވެސް ބޭނުން ކުރެވޭނެ ދެއްތޯ؟ ހަމަ ރާއްޖޭގަ ބޭނުންކުރާ ހުރިހާ މޯބައިލް ނަންބަރުތަކަށް އަދި ދިވެއްސަކަށް ވެއްޖެއްޔާ ޕޭޕަލްގެ ސަރވިސް ބޭނުން ކުރެވޭނެ އެމްފައިސާ ތެރެއިން. މި ވިދާޅުވެއްޖެ މި ޕޭޕަލް ދިވެހިރާއްޖެ މި ތައާރަފް ކުރުމުގެ މި މެއިން އައިޑިއާގެ ތެރޭގަ މިއޮތީ އަސްލު ރާއްޖެއަށް މި ޑޮލަރު މި ގެނެސްދިނުމެއް ނޫނީ މި ވިޔަފާރިތަކުން މި ކުރާ ވިޔަފާރިތަކުގެ ފައިދާ ސީދާ ވިޔަފާރިވެރިންނަށް ފޯރުކޮށްދިނުމޭ. މި ޕޭޕަލްގެ ތެރެއިން ދިވެހިންނަށް މި ލިބޭނެ ޚިދުމަތްތަކަކީ ކޮބާތޯ ނޫނިއްޔާމުން ޕޭޕަލްގެ ތެރެއިން ހަމަ އެ ލިބެން ހުންނަ ހުރިހާ ޚިދުމަތްތަކެއް ވެސް ދިވެހިންނަށް ލިބޭނެތޯ؟ އަސްލު ހަގީގަތުގަ މި ޕޭޕަލް އެޕް ނުވަތަ ޕޭޕަލްގެ ހުރިހާ ފީޗާސްތަކެއް ނޫން މި ލޯންޗް ކުރީކީ. ޕޭޕަލްގެ އިންވަރޑް ރެމިޓެންސް ނުވަތަ މިކޮޅަށް ޑޮލަރ ރިސީވް ވުމުގެ ފީޗާ އެމްފައިސާ ތެރޭގަ މި ލޯންޗް ކުރެވިގެން މިދިޔައީ. ދެން ވަރަށް ގިނަ ސޯޝަލް މީޑިއާގަ ވެސް ފެނޭ ހަމަ މީހުން އެބަ ސުވާލު ކުރޭ ޕޭޕަލް އެޕާ އެއްޗެހި މަސައްކަތެއް ނުކުރޭ، ޕޭޕަލް މި ލޮކް ވެފަ މި އިންނަނީ. އަޅުގަނޑުމެން މި ލޯންޗް ކުރީކީ ޕޭޕަލް އެޕެއް ނޫން. އަޅުގަނޑުމެން މި ލޯންޗް ކުރީ އެމްފައިސާ ތެރޭގަ ޕޭޕަލްގެ ސަރވިސްއެއް. އެމްފައިސާ ތެރޭ އެޕް ވަދެފަ އޭގެ ތެރެއިން ޕޭޕަލް ރަޖިސްޓްރީ ކުރެވޭނެ. އަލަށް ޕޭޕަލް އެކައުންޓެއް ހަދަން ބޭނުންވާ މީހެއް އެކަން ވެސް ހެދޭނެ. އޭގެ ތެރެއިން ހުރިހާ ހިދުމަތްތަކެއް ލިބިގެންދާނެ ޕޭޕަލް ތެރޭގަ މި ހުންނަ ބޭސިކް ހިދުމަތްތައް. އެކަމް ޕޭޕަލްގެ ހުރިހާ ހިދުމަތްތަކެއް އަދި ރާއްޖެއަކަށް ތައާރަފެއް ނުކުރޭ. މި އެމްފައިސާއަކީ ޑިޖިޓަލް ވޮލެޓެއް. ދެން މި ފައިސާގެ މުއާމަލާތްތަކެއް ކުރެވޭ އެޕްލިކޭޝަނަކަށް ވާތީވެ. ދެން އަދި މި ވިޔަފާރިވެރިން އާއްމު ގޮތެއްގަ މި ވިޔަފާރި ކުރުމަށް ބޭނުންކުރާ އެޕްލިކޭޝަނަކަށް މި ވާނީ ދެން ކުރިއަށް އޮތް ތަނުގަ. ކިހާ ސެކިއޯ ވާނެތޯ މީގެ ތެރެއިން މި ކުރެވޭ ޓްރާންސެކްޝަންތައް؟ އަޅުގަނޑުމެންގެ އެމްފައިސާ އަބަދުވެސް ވަރަށް ސެކިއޯ ޕްލެޓްފޯމެއް. އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ އެމްއެމްއޭގެ ހަމަ ރެގިއުލޭޝަންސްއާ އެކީގަ އަޅުގަނޑުމެން މި ބޭނުންކުރަމުން މިދަނީ. އެމްފައިސާ އަޅުގަނޑު ބޭނުންކުރާތާ ވަރަށް ދުވަސް ވެއްޖެ ރާއްޖޭގަ. އެތޯ ހަމަ ވަރަށް ގިނަ އަހަރުތަކެއް ވެއްޖެ. އިރާދަކުރެއްވިއްޔާ އަދި އެއްވެސް ކަހަލަ މައްސަލައެއް ދިމައެއް ނުވޭ. ދެން ދެންމެ ކުރިން ބުނިހެން ޕޭޕަލްގެ އިންޓަގްރޭޝަނަށް ވަރަށް ބައިވަރު އަޕްގްރޭޑްސް މީގެ ތެރެއިން ގެނައި. ގެނައީމަ އަޅުގަނޑުމެންނަށް މި ހުރިހާ ސެކިއުރިޓީ ލެވެލްތަކެއް މިހާރު ހުރީ ކަނޑައްތު ކުރެވިފަ ހުރީ. އެހެންވީމަ ވަރަށް ސެކިއޯ ޕްރޮސެސެއް މީގެ ތެރެއިން ހިމެނިގެންދާނެ. ދިވެހިންނަށް އެމްފައިސާ އެޕްލިކޭޝަން މެދުވެރިކޮށް ޕޭޕަލްއަށް ފައިސާ ފޮނުވޭނެތޯ؟ ނޫން، ނުފޮނުވޭނެ. ހަމަ ޕޭޕަލް މެދުވެރިކޮށް އެމްފައިސާ. ޕޭޕަލުން އަނެއް މިކޮޅަށް ލިބޭ ޑޮލަރު އަނެއްކާވެސް އަނބުރާ ހަމަ ޕޭޕަލް އެކައުންޓަށް ފޮނުވޭނެ. އެ ލިބޭ ޑޮލަރު އެކަނި ބޭނުން ކުރެވޭނެ. އިތުރަކަށް ޕޭޕަލް އެކައުންޓަކަށް ނޭޅޭނެ. ދެން ޕޭޕަލް ތައާރަފް ކުރެވިގެން ދިޔުމާ އެކީގަ މި އަޅުމެންނަށް ވެސް ވަރަށް ބޮޑަށް ދެކެވިއްޖެ ފައިދާތަކުގެ ތެރޭގަ މި އޮންނަނީ ހަމަ ވިޔަފާރިވެރިން އެ ކުރާ މުއާމަލާތްތަކުން އެ ފައިސާ ވިޔަފާރިވެރިންނަށް ލިބުމޭ ނޫނީ ހަމަ އެ ކުދި ވިޔަފާރިތަކެއް ކުރައްވާ ފަރާތްތަކެއް ވެސް އެ ފައިސާ ހަމަ އެ ބޭފުޅަކަށް އަމިއްލަ އެކައުންޓަށް ލިބުމޭ. އޭގެ އިތުރުން ދިވެހިންނަށް މި ތައާރަފް ވެގެންދިޔަ ޚިދުމަތާ އެކީގަ ކޮބާތޯ ލިބޭނެ ފައިދާތަކެއް؟ ދިވެހިރާއްޖޭގެ އެންމެ ބޮޑަށް، ދިވެހިރާއްޖޭގަ އެންމެ ބޮޑަށް މި ލިބޭނެ ފައިދާއަކީ ޓޫރިސްޓުން. ދިވެހިރާއްޖެ މި އަންނަ ޓޫރިސްޓުން، ޓޫރިސްޓުން ހާއްސަކޮށް ޔޫރަޕް ނުވަތަ ޔޫއެސް ތަންތަނުން މި އަންނަ ޓޫރިސްޓުންނަށް ޕޭޕަލްއަކީ އާ އެއްޗަކަށް ނުވާނެ. ދެން ދިވެހިރާއްޖޭގަ މި ގެސްޓް ހައުސްތަކުގަ މި ރަށްރަށުގަ މި ބޭނުންކުރާ މިސާލަށް ރަށުގަ ހުންނަ ގާޑިޔާތައް ނުވަތަ ރަށްރަށުގަ ގޭގޭގަ އެއްޗެއް ވިއްކަން ބޭނުމިއްޔާ، ހަމަ އެ ގޭގޭގަ ހަމަ ކިއުއާރް ކޯޑެއް ބޭނުންކޮށްލާ ނުވަތަ ޕޭޕަލް ހަމަ އެ އެކައުންޓެއް ބޭނުންކޮށްލައިގެން ހަމަ ލާރި ރިސީވް ކޮށްލަންވީ. އެހެންވީމަ ޓޫރިސްޓުން މިހާރު ރަށްރަށަށް ގޮއްސަ އެކެ ޑޮލަރު މާރުކުރުމާ އަނބުރާ ބާކީ ޑޮލަރުން ލާރި ނުދެވުމާ މި ހުރިހާ ކަންތަކެއް ހައްލުވެގެން ދާނެ ކަންނޭނގެ. އެހެންވީމަ ދިވެހިރާއްޖޭ ގެސްޓް ހައުސް ވިޔަފާރިތަކަށް ނުވަތަ ޓޫރިޒަމް ރިސޯޓްތަކަށް ވެސް ހަމަ ވަރަށް ބޮޑު ކުރިއެރުމަކަށް ލިބިގެން ދާނެ ކަންނޭނގެ ޕޭޕަލް ތައާރަފް ވެގެން ދިޔައީމަ. ރަށްރަށުގަ އެބަހުރޭ މި އަނެއް ވޯޓަރ ސްޕޯޓްސް ކަހަލަ ތަންތަން އެބަހުރޭ. މިތަންތަނުން ވެސް އެކެ މި ޕޭ ކުރުމުގަ ދަތިތަކެއް ދިމާވޭ މިހާރު ވެސް ހަމަ. އެ ބެންކް ކާޑު އެއްޗެއް ބޭނުން ނުކުރަންޏާ ޑޮލަރު މާރުކުރުމުގެ ކަންތަކެއް އެބަ ދިމާވޭ. އެ ހުރިހާ ކަމަކަށް ހައްލެއް ކަންނޭނގެ ޕޭޕަލް ރާއްޖެ އައުމަކީ. ދެން އެމް ފައިސާ އެޕްލިކޭޝަނަކީ މީގެ ކުރިން ވެސް ބޭނުން ކުރެވެމުން އައި އެޕްލިކޭޝަނެއް. ދެން އެމް ފައިސާގެ އެޕްލިކޭޝަނަށް ކުރިއަށް އޮތް ތަނުގަ އަންނާނެ ބަދަލުތަކަކީ ކޮބައިތޯ ނޫނީ ހަމަ އެމް ފައިސާ ކުރިއަށް އޮތް ތަނުގަ ގިރާކުރާނެ ހަރުފަތްތަކަކީ ކޮބައިތޯ؟ ދެން މީ ހަމަ އެމް ފައިސާގެ އިންޓަރނޭޝަނަލް ފުރަތަމަ އިންޓަގްރޭޝަން މި ހެދިގެން މި ދިޔައީ. ފުރަތަމަ ނޫން، ދެވަނަ އިންޓަގްރޭޝަން. ކުރީގަ އަޅުގަނޑު މަނީގްރާމް އިންޓަގްރޭޝަން ހަދާފަ އިންނާނެ. މި ދެވަނަ އިންޓަގްރޭޝަން މި ޕޭޕަލްއަކީ. ކުރިއަށް އޮތް ތާގަ ހަމަ އަދިވެސް މިކަހަލަ އިންޓަރނޭޝަނަލް ޕްލެޓްފޯމްތަކާ ހަމަ އިތުރު އިންޓަގްރޭޝަންތައް ހެދިގެން ދާނެ. އަޅުގަނޑު ބޭނުންވަނީ އެމް ފައިސާއަކީ ދިވެހިން ބޭނުންކުރާ އެންމެ މަގުބޫލު އިންޓަރނޭޝަނަލް މި ޓްރާންސެކްޝަންތައް ހެދިގެންދާ ވޮލެޓަށް ވުން. އެމް ފައިސާއިން މި ކުރެވޭ މުއާމަލާތްތައް ޕޭޕަލްއާ މި އިންޓަގްރޭޓް ވެގެން މި ކުރެވޭ މުއާމަލާތްތަކުގަ މި ލިބިލައްވާނީ ޔޫއެސް ޑޮލަރުތޯ ނޫނީ ހަމަ އެ ފައިސާ ލިބެނީ ދިވެހި ރުފިޔާއިންތޯ؟ ޔޫއެސް ޑޮލަރު. ހަމަ ޕޭޕަލް ހަމަ ޔޫއެސް ޑޮލަރު ހަމަ އަޅުގަނޑުމެން އަނެއް ބޭންކަށް ފޮނުވާ ހަމަ ޔޫއެސް ޑޮލަރު. އަޅުގަނޑުމެން އުރީދޫ ތެރެއަކު އެއްވެސް ކަހަލަ ޓްރާންސެކްޝަން މި އެކްސްޗޭންޖެއް ނުހިނގާނެ. ހަމަ ޑޮލަރު ދާނެ. އާއްމު ރައްޔިތަކަށް މި ޕޭޕަލް ބޭނުން ކުރެވިދާނެތޯ އެމް ފައިސާ ތެރެ ނޫނީ ހަމަ ހަމައެކަނި ވިޔަފާރިތަކަށްތޯ ކުރެވޭނެ؟ ނޫނޭ، ހަމަ ކޮންމެ ރައްޔިތަކަސް. މިހާރު ހަމަ މި މާރކެޓް ގޮޅިތަކުގަސް މި ބޭނުންކުރަނީތާ އެކައުންޓް ޓްރާންސްފާ ކުރަނީތާ، ބޭންކް އެކައުންޓް ނަމްބަރު ފޮނުވާ. މިސާލަކަށް އިންސްޓަގްރާމް ފިހާރަތައް، ފޭސްބުކް ފިހާރަތަކަސް ބުނަނީތާ އެކައުންޓް ނަމްބަރު ދީފަ އެކައުންޓް ނަމްބަރު ފޮނުވާށޭ. ހަމަ އެގޮތަށް ޕޭޕަލްގެ އެކައުންޓް ހަދާލާފަ އެ ފޮނުވާލާށޭ ބުނީމަ ނިމުނީ ޕޭޕަލްގެ އީމެއިލް ފޮނުވާލާފަ. ހަމަ ބޭންކް އެކައުންޓެކޭ އެއްގޮތަށް ހަމަ ޕޭޕަލް ވެސް އިންނާނެ. މީގެ ލިބޭ އިތުރު އެޑްވާންޓޭޖަކީ މިހާރު މި ޕޭޕަލް ލިބޭ ލާރި ވަގުތުން އެމް ފައިސާއަށް އަންނަކަން. ދެން ޕޭޕަލް އެކައުންޓް މިހާރު ހަމަގައިމުވެސް ވަރަށް ގިނަ ބަޔަކު ހައްދަވާނެ. މި ހަމަ އެމް ފައިސާ އެޕްލިކޭޝަން މެދުވެރިކޮށް މި އިންޓަގްރޭޝަން މަސައްކަތް ކުރާ ގޮތް ވެސް ބައްލަވާނެ ދިވެހިން. އެއްވެސް މައްސަލައެއް ދިމާވެއްޖެއްޔާމުން ކޮބާތޯ ހައްދަވަންޖެހޭ ގޮތަކީ؟ ހަމަ އަޅުގަނޑުމެން ހަމަ އުރީދޫގެ ހަމަ ހުރިހާ މި އަޅުގަނޑުމެންގެ ޓަޗް ޕޮއިންޓްސްތަކުން މިސާލަކަށް 929 އަޅުގަނޑުމެން ޗެޓް ބޮޓް މި ހުރިހާ އެއްޗެއް ތެރެ ހަމަ މައްސަލަ ދިމާވެއްޖެ ހައްލު ވަމުން ދާނެ. އަޅުގަނޑުމެން މިހާރުވެސް ވަރަށް މި މަސައްކަތް ކުރަމުން މިދަނީ މީތި އިތުރަށް ސީމްލެސް ކުރެވޭނެ ގޮތްތައް. ޑިޖިޓަލައިޒް މި ވޮލެޓަކަށް ވާތީވެ ކަސްޓަމަރުން މި ބައެއް ފަހަރު މިހާރުވެސް ވަރަށް އާ ކަމަކަށް ވެގެން މިދަނީ. ބައެއް ފަހަރު އެބަ އާދޭ މި ޕޭޕަލް އެކައުންޓް ސަސްޕެންޑް ވީމަ އަޅުގަނޑުމެންނަށް އެބަ ގުޅާ. ޕޭޕަލްގެ ކަންތައްތަކެއް އަޅުގަނޑުމެންނަށް ހެންޑްލް ނުކުރެވޭނެތާ. އަޅުގަނޑުމެން ހެންޑްލް ކުރެވޭނެ އެމް ފައިސާ ކަންތައްތައް. އެ ޕޭޕަލްގެ ކަންތައްތައް ޖެހޭނެ ހަމަ ޕޭޕަލްއަށް ވަކިން އެމީހުންގެ ވެބްސައިޓުން އެ ކަންތައްތައް ކުރަން ޖެހޭނެ. މިހާރު ދެން ދިވެހިންގެ ތެރޭގައިވެސް މި ޓިކްޓޮކް ހައްދަވާ ބޭފުޅުންނާ މި އޮންލައިން ޕްލެޓްފޯމްތަކުން މި އެކި ކަހަލަ ގޮތްގޮތަށް މި މޮނެޓައިޒް ކުރައްވާ ބޭފުޅުން އެބަ އުޅުއްވާ. މީގެ ތެރެއިން އެ ލިބިލައްވާ ފައިސާ ހޯދުމުގެ ފުރުސަތު އޮންނާނެތޯ؟ އާދެ، އޮންނާނެ. އިނގޭތޯ މިހާރު ޕޭޕަލްއަކީ ދުނިޔޭގެ ކުރިން ބުނިހެން ވަރަށް ބާރު ޕްލެޓްފޯމްތަކަށް އިންޓަގްރޭޓް ކޮށްފަ ހުރި އެއްޗެއް. އެހެންވީމަ އެ ހަމަ ޕްލެޓްފޯމްތަކުގަ ޕޭޕަލް އެކައުންޓް ރަޖިސްޓްރީ ވާ ހިސާބުން ފެށިގެން ހަމަ އެ ޕޭޕަލް އެކައުންޓް އެމް ފައިސާ ލިންކް ކޮށްލީމަ އެކަން ވެގެން ދާނެ. ދެން އަޅުގަނޑުމެން ހަމަ އުރީދޫ ފަރާތުން ވެސް ހަމަ މި ޓިކްޓޮކް ވެސް އަޅުގަނޑުމެންގެ ޕާޓްނަރެއް. ހަމަ އެގޮތަށް ފޭސްބުކް، މި ކަހަލަ ހަމަ ވަޓްސްއެޕް ކަހަލަ ޕްލެޓްފޯމްތައް އަޅުގަނޑުމެން އެބަ ގެންގުޅޭ، ވައިބަ ކަހަލަ ޕްލެޓްފޯމްތައް ގެންގުޅޭ. ދެން އެ ބޭފުޅުންނާ އެކީ އަޅުގަނޑު މަޝްވަރާތައް ކުރަން ދާނެ މީގެ ކިހިނެއްތޯ އިތުރަށް ދިވެހިންނަށް މި މޮނިޓައިޒް ކުރެވޭނެ ގޮތްތައް އަންނާނެ. ހަމަ މީގެ ތެރޭގަ ޔޫޓިއުބް ވެސް ހިމެނޭނެތޯ؟ ޔޫޓިއުބް ވެސް ހިމެނިގެންދާނެ. މިހާރު މި އެމް ފައިސާ އެޕްލިކޭޝަންގެ ތެރެއިން ޕޭޕަލް ބޭނުން ކުރައްވަންޏާމުން މި އަރާނެ އިތުރު ޗާޖްތަކަކީ ކޮބާތޯ؟ އަޅުގަނޑުމެން އުރީދޫ ފަރާތަކުން މި ދުވަސްކޮޅު އެއްވެސް ޗާޖެއް ނުނަގާނެ. އެކަމް ޕޭޕަލްގަ އިންޓަރނޭޝަނަލް މި ހުންނަ ޗާޖަސްތައް އޭތި ހިމެނިފައިވާނެ. އެހެންވީމަ މި ޕޭޕަލްއުން އެ ނަގާ ޗާޖްތަކުގެ އިތުރަށް މި އެއްވެސް ޗާޖެއް ނުހުންނާނެ. އުރީދޫއަކުން މި ދުވަސްކޮޅުގަ އަދި އަޅުގަނޑު ނުނަގާ. އަޅުގަނޑު ބޭނުންވަނީ ފުރަތަމަ ދުވަސްކޮޅު މި ހަމަ ވަރަށް ދިވެހިންނަށް ފަރިތަ އެއްޗަކަށް ވެގެން ދާ. ވީމަ އަޅުގަނޑުމެން ދެން ފަހުން އެކަމާ ވިސްނާނެ. އެކަމް މި ދުވަސްކޮޅު އަޅުގަނޑުމެން އެއްވެސް ޗާޖެއް ނުނަގާނެ. ދެން އުރީދޫއިން މިހާ ބޮޑު މަސައްކަތެއް ރައްޔިތުންނަށް ފައިދާހުރި މިހާ ބޮޑު ކަމެއް މި ކުރެއްވި އިރުގަ ކޮބާތޯ ރައްޔިތުންނަށް ދޭން ބޭނުންވާ ޔަގީންކަމަކީ؟ ދެން އަޅުގަނޑުމެން އަބަދުވެސް އުރީދޫ ދިވެހިރާއްޖެ އަންނައިރު 21 އަހަރު މި ފުރިގެން މި އަންނަނީ. އަންނައިރުގަ އަޅުގަނޑުމެން އަބަދުވެސް ބުނަނީ ދިވެހިން ބޭނުންވާ ކަހަލަ، ދިވެހިން ބޭނުންވާ ކަހަލަ ޕްރޮޑަކްޓެއް ނުވަތަ ދިވެހިން ބޭނުންވާ ގޮތަށޭ އަޅުގަނޑުމެން އަބަދުވެސް ޕްރޮޑަކްޓްތައް ނުވަތަ ހުރިހާ ހިދުމަތެއް ވެސް މި ދެމިގެން މި އަންނަނީ. ފެށުނީއްސުރެ ދިވެހިރާއްޖެއަށް ޑިޖިޓަލް ދިވެހި މޯލްޑިވްސް އަޅުގަނޑުމެން މި ވެސް ޕްރޮމޯޓް ކުރަމުން މި އަންނަނީ. އެ ޑިޖިޓަލް މޯލްޑިވްސް ތެރެއިން އަޅުގަނޑުމެން މި ކަހަލަ ބާރު ކަންތައްތައް ދިވެހިރާއްޖެ ތައާރަފް ކުރަމުން ދާނަން. ހަމަ އަޅުގަނޑުމެން ވައިބަ، ފޭސްބުކް، ޓިކްޓޮކް މި ކަހަލަ އެއްޗިސް ހަމަ ރާއްޖެ ތައާރަފް ކުރަމުން މި ދަނީ. އަޅުގަނޑުމެން ވަރަށް އެންމެ ފަހުން އަޅުގަނޑުމެން މި ލޯންޗް ކުރީ އެޕަލް ވޮޗުގަ އީސިމް މި ލޯންޗް ކުރީ. ހަމަ މިގޮތަށް ދުނިޔެއަށް އަންނަ އިނޮވޭޝަންސްތައް އަޅުގަނޑުމެން ދިވެހިރާއްޖެއަށް ގެންނާނަން. އެގޮތަށް ޕޭޕަލްއަކީ ހަމަ މިގޮތަށް ގެނައުނު ޕްލެޓްފޯމެއް. ކުރިއަށް އޮތްތާގައި އަޅުގަނޑުމެން ހަމަ ދިވެހި ރައްޔިތުން ބޭނުންވާ ހުރިހާ ޕްލެޓްފޯމްތަކެއް އިރާދަކުރެއްވިއްޔާ ހަމަ ދިވެހިރާއްޖެ ގެންނާނެ. ރާއްޖޭގަ މި އެމްފައިސާ ޕޭޕަލް އިންޓަގްރޭޓް ކުރުމުގެ ކުރިން ވެސް އެބަ ތިއްބެވި ޕޭޕަލް ބޭނުން ކުރައްވާ ފަރާތްތައް. އެ ފަރާތްތަކުގެ ޕޭޕަލް އެކައުންޓް އެމްފައިސާ މެދުވެރިކޮށް އިންޓަގްރޭޓް ކުރެވޭނެތޯ، މި ލިންކް ކުރެވޭނެތޯ، ދެން އަދި މި ކިތައް އެކައުންޓްތޯ ލިންކް ކުރެވޭނެ؟ މި ލިންކް ކުރެވޭނެ އެންމެ އެކައުންޓެއް ކުރެވޭނެ. ދެން ކުރިން އަނެއް ޕޭޕަލް އެކައުންޓްތައް ހަދާފަ ތިބި ބޭފުޅުން އަޅުގަނޑުމެންނަށް އެބަ އެޕްރޯޗް ކުރޭ، މި ކަސްޓަމަރ ކެއާ ވެސް އަޅުގަނޑުމެން އެބަ އާދޭ ސުވާލުތައް މީ ކީއްވެގެންތޯ މަސައްކަތް ނުކުރަނީ. މީގަ މި ޕޭޕަލް އެކައުންޓުގަ ވެސް އިންނަން ޖެހެނީ މޯލްޑިވްސް އެސް އަ ކަންޓްރީ، އަދި އެމްފައިސާގަ ވެސް އިންނަން ޖެހެނީ މޯލްޑިވްސް އެސް އަ ކަންޓްރީ. މި ދެ ދިމާވާން ޖެހޭނެ. އޭގެ އިތުރުން މި ޑޭޓް އޮފް ބާތް، އަނެއް އީމެއިލް އެޑްރެސް، ފޯން ނަންބަރު މި އެއްޗެހި ޖެހޭނެ މެޗުވާން، މެޗު ނުވަންޏާ މަސައްކަތެއް ނުކުރާނެ. އަނެއް ޕޭޕަލްއުން އެ ދިވެހިރާއްޖޭގަ އުޅޭ ކަސްޓަމަރެއްތޯ މި ބަލަނީ އެމްފައިސާގަ މޯބައިލް ނަންބަރާ އަދި އޭގެ އިތުރުން އެ މޯލްޑިވްސް އެސް އަ ކަންޓްރީ މީތި އިނިއްޔާ. އެ މި ދޭތި ދިމާ ނުވަންޏާ މަސައްކަތެއް ނުކުރާނެ. ދެން އަނެއް ކުރީގެ އެކައުންޓްތައް ސަސްޕެންޑް ވެފަ ހުރެއްޖެ ޖެހޭނެ ހަމަ އެއްޗެހި އާ އެކައުންޓެއް ހެދުން އެންމެ ބުއްދިވެރި މޯލްޑިވްސްގެ ނަމުގަ. އެ އަޅުގަނޑުމެން އެމްފައިސާ ތެރެއިން މިހާރު ގޮސް އަނެއް ޕޭޕަލް އަނެއް ކާޑަށް ފިތާލީމަ އާ އެކައުންޓް ރަޖިސްޓްރީ ކުރެވޭނެ. ދެން މި ހުންނަނީ ނޫންތޯ މި އެހެން ގައުމުތަކުން ކުރައްވާ ޓްރާންސްފާތައް ދެއްތޯ، އެކައުންޓް ޓްރާންސްފާތައް ހަމަ ކުރޭ ނޫންތޯ މި ޔޫއެސްޑީ ވެސް. އެކަހަލަ އެއްވެސް ކަހަލަ މުއާމަލާތެއް ކުރެވޭނެތޯ އެމްފައިސާ މެދުވެރިކޮށް؟ މި އަނެއް ޕޭޕަލް އެކައުންޓަށް ހަމަ މިސާލަކަށް މި ބްރިޓިޝްގެ ވެއްޖިޔާ މި އިންނަނީ އަނެއް ޕައުންޑު މި އިންނަނީ، ނުވަތަ އެހެން ގައުމުތަކުގެ އެހެން ކަރަންސީތަކުން މި އިންނަނީ. އެކަމަ މި އެމްފައިސާ ތެރޭގަ އިންނަ ޕޭޕަލް ވޮލެޓުން ބޭނުންކުރެވޭނެ ހަމައެކަނި ޔޫއެސްޑީ އެކަނި ބޭނުންކުރެވޭނެ، ޑޮލަރ އެކަނި ބޭނުންކުރެވޭނެ. އެހެން ގައުމަކުން ފޮނުވަންޏާ ވެސް އެ ޕޭޕަލް ތެރެއިން އޭތި ޔޫއެސްޑީ ބަދަލުވެގެން އެމްފައިސާ ތެރެއިން އަންނާނެ. މި ހަމަގައިމުވެސް މި އުރީދޫ މި ފިންޓެކް އަދި އުރީދޫގެ މި ރައްޔިތުންނަށް ފޯރުކޮށްދޭ ޚިދުމަތްތަކުގެ ތެރެއިން މި ޕޭޕަލް ވާނެ ހަމަގައިމުވެސް ރައްޔިތުން އެކަމަކަށް ވަރަށް ލުކް ފޯވަޑް ކުރި، ރައްޔިތުން އެކަމަކަށް ވަރަށް އިންތިޒާރު ކުރި ކަމަކަށް. ކުރިއަށް އޮތް ތަނުގަ ކޮބާތޯ މިކަހަލަ އެއްވެސް މި އުފާވެރި ޚަބަރެއް އެބައޮތްތޯ ދިވެހިން؟ އިރާދަކުރެއްވިއްޔާ ހަމަ އަބަދުވެސް އަޅުގަނޑުމެން ހަމަ ކޮންމެ އަހަރަކުވެސް މިކަހަލަ ބޮޑު ކަމެއް އެބަ ގެންނަ. ހަމަ ރާއްޖެ މި 80 ޕަސެންޓަށް 5G ދިނުން ކަހަލަ ކަންތައް ހަމަ މި އަޅުގަނޑުމެން ހަމަ ވަރަށް މި ދިވެހި ރައްޔިތުން ބޭނުންވާ ކަމަކަށް ވާތީ އަޅުގަނޑު މިކުރި ބޭނުންވޭ ހައި ސްޕީޑް އިންޓަނެޓް ބޭނުންވޭ ދެއްތޯ ހަމަ ކޮންމެ ސަރަހައްދެއްގަވެސް މުޅި ރާއްޖެ މިހާރު އަޅުގަނޑު 4G ވަނީ ކަވަރ ކުރެވިފަ. އޭގެ އިތުރުން އަޅުގަނޑުމެން އެއާ ފައިބާ 5Gގެ މި ލޯންޗް ކޮށްގެން ދިޔަ ހަމަ ގޭމް ކުޅޭ ބޭފުޅުންނަށް ވެސް ހާއްސަކޮށްގެން ޕެކޭޖްތަކެއް ތައާރަފް ކުރެވިގެން ދިޔައީ. ހަމަ ދިވެހި ރައްޔިތުންނަށް މިކަހަލަ ހަމަ އިނޮވޭޓިވް ސޮލިއުޝަންތައް ހަމަ ކުރިއަށް އޮތްތާ ތައާރަފް ކުރަމުން ދާނެ. ހަމަ އިރާދަކުރެއްވިއްޔާ މި އަހަރު ތެރޭގަ އަދި ވަރަށް ހަމަ މިކަހަލަ ދިވެހިން ބޭނުންވާ ކަހަލަ ހިދުމަތްތައް ހަމަ ތައާރަފް ވެގެން ދާނެ. މި ވޯލްޑް ކަޕް ދުވަސްކޮޅު ކަމަށް ވުމާއެކީގަ ހަމަ ނިންމާލުމުގެ ކުރިން އަހާލާނަން އިނގޭތޯ ކޮބާތޯ ސަޕޯޓް ކުރައްވާ ޓީމަކީ؟ މި ފަހަރު އަޅުގަނޑު މި ސަޕޯޓް ކުރަނީ ޕޯޗުގަލްއަށް. ދެން އަޅުގަނޑަކީ އެހާ ފުޓްބޯޅަ ބޭފުޅެއް ނޫން. ދެން އަޅުގަނޑުމެންގެ ޓީމު ދެން މި ބުނާ ޓީމަކަށް މި ސަޕޯޓް ކުރެވެނީ. ކޮންމެ ހަތަރު އަހަރަކުން ޓީމެއް ދެއްތޯ؟ ހަތަރު އަހަރުން ޓީމެއް. މިދިޔަ ފަހަރު އާޖެންޓީނާ ސަޕޯޓް ކުރީ. އާޖެންޓީނާ ކަންނޭ ޗެމްޕިއަންކަން ލިބުނީ ވެސް. އަދި ނިޔާޒް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ޕްރޮގްރާމަށް ވަޑައިގެން ތި ހިއްސާ ކުރެއްވި މައުލޫމާތަކަށް. ޝުކުރިއްޔާ.